আমি বাজার দেখিয়া একটা জিনিস চিন্তা করলাম যে ইলা বাজার করলে তো অইতো না, বুঝছো নি? যে আমরা দুইজন মানুষ অইয়া এত টেকার বাজার, মাসো এত টেকা খরচে আমরা চলমু কিলা? কিছু মাতো না কেনে? আমি তো চিন্তা শেষ, মানে মাত্র দুইজন মানুষ আমরা ফ্যামিলির মাঝে, current bill, gas bill, পানি বিল, এরপরে রুমর, ইতা রুম ভাড়া তো আর আছে, সবটা মিলিয়া 50,000 টেকা মাসে যায়গি। মানে এত টেকা খরচ অয় দুইজন মানুষর। যারা বাসা নিয়া, ফ্ল্যাট নিয়া থাকে, তিনতলা, চাইরতলা, পাঁচ ছয়জন মানুষ, তারার কত টেকা লাগে, আল্লাহ মাবুদে জানইন। আর দুইজন মানুষ এত টেকা খরচ, মানে কিতা কইতাম, আমার মাথায় ঘুরে না। ফার্স্ট টাইম আমি গিয়া বাজার করছি, আমি আর করছি না, করছি বাট অনো আওয়ার পরে, বাসাত আওয়ার পরে আমি বাজার করছি না। মানে বাজার করাত গিয়া আমার মাথার বেদনা উঠি গেছে, এত টেকা শুনিয়া আর এতটা লাগে একটা সংসার মাঝে, এতটা বুঝছি না আগে সত্যি। সংসার গুছাইতে অইলে অনেক কিছু লাগে। টিস্যু ছাড়া চলে না, টিস্যুর বাজার নিয়া আইছি আমি, টিস্যু লাগে। এত বাজার, আমি চেষ্টা করমু এগুন দি 3-4 মাস নিতে, না নিলে অইতো না, কারণ এত টেকা মাসে যদি খরচ অয়, অইতো না। 50,000 টেকা যদি প্রতি মাসে লাগি যায়, তো অইবো নি খরচা? চেষ্টা করমু ওগুন দি আমি নিতাম। আমি জানি অইতো না, 3 মাস না আমার পক্ষে সম্ভব না, তারপরে আমি চেষ্টা করমু 3 মাস নেওয়া লাগে। সবটা মিলিয়া জিনিসর এত দাম বাংলাদেশো, সত্যি যে একটা মানুষ, সাধারণ মানুষ চলতো কিলা? আমরা না চলি যেরাম আলহামদুলিল্লাহ। যারা রিক্সা চালায়, যারা মানে দিন রুজি করে 300 টেকা, 200 টেকা, তারা চলতো কিলা? আমি তো একটাই চিন্তা করছি যে তারা কিলা চলতো। আমরা যারা মানে চাকরিয়ান, মাসে বেতন পায় 50-1 লাখ, তারা তো চলি যেতে পারে। যারা রিক্সা চালায়, ঠেলা চালায়, গাছ মাটি বয়, তারা কিলা চলতো? এত বাজার, হ্যাঁ? তুমি জর্দা খাও? তো জর্দা কেনে দুই প্যাকেট? আমি তো পান খাই না, সত্যি যে একটা, আমি তো বুঝি না, জর্দা কেনে আইলো আমার বাসাত। মেহমান আইলে তো। মেহমানর লাগি এত মায়া তোমার। দেখো, মেহমানর লাগি তাইন জর্দাও লই আইছইন, মানে মেহমানর কুনু খবর নাই। আর খাইছিলা না নি, একটা কিতার লাগি? এটা কিতা, ওটা বুঝছি না। এটা হইছে রুম মুছার লাগি আনছি, রুমো ঘ্রাণ করবো এটা দি মুছলে। আচ্ছা, তুমি তো নিচে ঘুমাইতে ভালা পাও, তোমার লাগি আনছি। ওকে। আর দেখো, আমি তো চিন্তা করি, দুইজন মানুষর এতগুলো বাজার, কয়দিন পরে যে সময় আমার ফুয়া বড় অইযিবো, আমি তখন, এখন আমার ফুয়ার অনেক কিছু লাগে, শ্যাম্পু, লোশন, ইতা ছাড়া অয় না। মানুষ আত খায় সাবান দি ধোয়, আর আমার ফুয়ার লাগি বুঝছো নি, ইতা ছাড়া অয় না, কারণ আমার ফুয়ার নিতে অইলে আত ভালা করি ধোয়া লাগে। এই, তোমার প্রিয় পানি। আর বেশি করি বাংলাদেশো খুব বেশি অ্যালার্জির সমস্যা, সবাই ডেটল সাবান মাখবা, অন্য সাবান মাখবা না। বাসাত থাকলে ইটা ফালাই দিও, ডেটল মাখিও, কারণ ডেটলই ভালা, জীবাণুমুক্ত। এত একটা জিনিস পাকরাম কিতা জানো নি ওরে? হোসেন কিতা? কিতা? এক সময় সোনার থাকি দাম আছলো এই জিনিসটা। দেখি কিতা? সবে হোসেন কিতা আছলো, এত দাম আছলো, মানে সোনা কিনা যাইতো কি মানষে ডরাইতো না। আর এই জিনিসটা কিনাত গেলে মানষর হাড়ো মাইর উঠি দিত। কিতা এমন জিনিস দেখি? হোসেন কিতা কি বুঝতে পারো নি? জিনিস দেখি আমি। জানি না আমি। সোনার দাম আছলো এক সময় কিতা বাংলাদেশ। সোনার দাম এগু কিস পারা। দেখি কিতা? কিস তো পারা, হ্যাঁ। সোনার দাম কইতে কিস পারি গেছে। ইয়া, সোনা তো অস্ত হইছে, কিস পারিয়া পড়ি গেছে। দেখাই সোনার দাম কিতা। কিতা হইব? কিস পারিয়া পড়ি গেছে, সোনার দাম আছে। কি এমন জিনিস? কি এমন জিনিস? এতগুলো বাজার। মাশাআল্লাহ, সবাই মাশাআল্লাহ কইবা এটা বাজার দেখিয়া। আলু। আলু নি সোনার দাম? দে দে, আলু। ও, সোনার দাম। দেখাই সোনা। ঠিক আছে। দেখছেন? দেখি। সিঙ্গারার দাম বাড়ি গেছিল। ও আচ্ছা, তাও ঠিক। এক সময় না, ও পিয়াজর পিছনে এত দাম আছলো, একটা সিঙ্গারা যেন 5 টেকা বিক্রি অইতো, একটা 10 টেকা অই গেছে। মানষে সিঙ্গারার মাঝে পিয়াজ দেওয়া বন্ধ করিলিছে। সিঙ্গারার মাঝে পিয়াজ দেওয়া বন্ধ করিলিছে, পিয়াজর এত দাম আছলো দেখিয়া। আর তো মানষে আগে মেহমান বাড়ি গেলে মিষ্টি লইয়া যাইতা, মানষে বাদে ভিডিওত আমি দেখতাম পিয়াজ লইয়া যাইন কি, মিষ্টির বদলা পিয়াজ লইয়া গেলে মানুষ খুশি অই যায়। আর একটা তো আর কিতা কইতাম, এটা ডায়মন্ড, এটা যে দাম আছলো কইয়া লাভ নাই, এটা তো এটা বাংলাদেশ, বাংলাদেশ সত্তারই দাম। মানে বাংলাদেশে এমন এক সময় এখন জিনিসের দাম থাকে সোনা, এখন বাংলাদেশে বাজারও ইয়ো চলে না, কিতা বেগুন, সবর অ্যালার্জি।